이 선여사를 꽃집이니 분명코 봄이로구나. 선여산 꽃집이니 분명코 봄이로구나. 꿈은 찾아왔건만은 세상사 쓸쓸하더라. 나도 어제 청춘이니 오늘 백발 한심하구나. 여기까지. 자, 내 청춘도 날 버리고 그 봄에 대해서 반가웠다가 다시 쓸쓸해지는 거예요. 그래서 다시 내 청춘도 날 버리고 시작. 내 청춘도 날 버리고 속절없이 박자가요 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 왔다 갈 줄 아는 봄을 반겨 흔들 쓸 때 있나 반겨 흔들 쓸 때 있나. 네, 반가웠다가 속절없이 가는 몸이 아쉽기도 하고요. 지금 때가 맞아지는 것 같아요. 지금이랑. 한 번 더 하겠습니다. 내 청춘도 날 버리고 시작. 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 다시요. 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 반겨 흔들 반겨 흔들 쓸 때 있나. 그 다음에요 지를 거예요. 한번 질러보세요. 자, 엄마 왔다가 가려거든 가보라 가려거든 가보라 네가 가도 네가 가도 여름이 되면 여름이 되면 좋은 방초 녹음방초 승화시라. 여기서 녹음방초가 뭐냐면 이 여름에 짙어져가는 녹음이 방초 아름다운 이 녹음이나 이 풀 풀들이 승화초 승이라는 건 이긴다는 얘기예요. 꽃을 이긴다는 겁니다. 이게 지금 여름 계절이 여름에 이 파릇파릇한 그 이 푸른 빛이 꽃보다도 아름답다는 이야기예요. 녹음방초승화시라. 예부터 여기 박자가 어렵습니다. 다섯 여섯 박에서 그러니까 다섯 박을 먹고 여섯 박제. 예부터 한 번 더요. 예부터 일러 있고 일러 있고 여름이 가고 한로상풍. 한로상풍이라고도 하고요. 한로상풍이라고도 해요. 어느 거든 상관없지만 저는 상풍으로 하겠습니다. 한로상풍 요란내도 여기서 어려운 목인데요. 요란 요란내 해 꺾어주세요.
월 마지막 때 붙이시고요. 제절 한번 더요. 제절 캐럴 연결. 제절 계를 피지 않는 피지 않는 방북 단풍돛 등곡 방북 단풍돛 등곡 처음부터 내 청춘도 날 버리고 시작 내 청춘 다시 돌아갈 겁니다. 헌들 그 다음에 칠 거예요. 헌들 쓸 때 요성 들어가고요. 반겨 헌들 쓸 때 있나 나 왔다가 가려거든 가거라 보아 질르셔야 돼요. 배심을 딱 주고 아랫배심을 딱 주고 상청으로 성대를 잠깐 조으셔야 상청이 나옵니다. 봄아 왔다가 가려거든 가거라 네가 가도 네가 가도 여름이 되면 눈방초승화시라 녹음 방 조승화시라 예부터 일러 있고 다섯 예부터 일러 있고 여름이 가고 가을이 돌아오면 가을이 돌아오면 한로상북 요란해도 요란해도 제절 제절계를 피지 않는 황국 단풍도 황국 한풍도 더